쌓인 스트레스, 피부에 그대로 드러나버린 사람? 저도 한때 그랬던 사람으로서 피부에 좋은 성분이 빵빵하게 담긴 이너뷰티 제품 추천해줄게요. 몇 달 전까지만 해도 회사 스트레스로 피부가 칙칙하고 또 이것저것 많이 올라와서 고민이었는데 파인세라를 먹고 점점 피부가 좋아지더니 지금은 깨끗하고 환한 피부가 됐어요. 이게 리포존 글루타치온의 순도가 90%고 또 특허 원료인 천연 세라마이드 덕분이라는데 확실히 좋은 성분이 담겨있어서 그런가? 피부가 매끈해지고 탄탄해지더라고요. 무엇보다 파인애플의 상큼함이 너무 맛있어서 꾸준히 섭취할 수 있었던 것 같아요. 지금 최대 혜택가로 만나볼 수 있다고 하니까 이 기회 놓치지 마시고 맛있는 뷰티 제품 쟁이러 가보세요.